Guys, welcome to my YouTube channel Anita Adivasi blogs में are मन के फिर से स्वागतम जनात हो और गुड मॉर्निंग। তো আজটা মই কি বানাবো দেখবা আর কি খাবো। এই যে জ্বালাছে মোর নতুন চুলা মে আগুন। চাউল দুইটা মালেলো দেখা থা সিজাল চাউল আর মই মাড় ভাত বানাবো সচা থা। আজটা দেখলো আলু দুইটা ছইলকে ধইকে লাগাই দেবো বলে পুরো সাফা আছে সিজাল চাউল লাগে দেখা তো চাদা হয়ে যায়। এখন মই পানীয়টা হৈ যায় চাগে। ও বাজা था पूरा पानी हो जाए। এখন তো মোর চাউল লাগা হয়ে গেল। তো মই এখন আলু লাগাই দেবো। ফাইনালি মোর ভাত উতলা তো দেখা আর মই খাওঁ কেখান হয় মার ভাত খাবো আজটা। তো ফাইনালি মোর মার ভাত হয়ে গেলি। মোর পেঁয়াজ একটা ছোট মোটো কাইঠ আর আলু কাটা হয়ে যায়। আর বর্তমান ভাই I যায় দেখা था ভাত সে পুরা থা। এটা মাকে, এটা আলু চোখা, এটা ভাই দেবো, এটা মোর। रही हो तुम? यहाँ पे खेलाओ। खेल रहा हो, ठीक है। तो फाइनली मोर आलू चोखा करा हो गया। भाई के रास्ते में दे हो। कबड्डी कबड्डी। माँ के रत्ना था। उधर दादा के रास्ते राख देख लेंगे। এটা কারো। মোর মার ভাত आलू चोखा और ये जो भाई के, भाई खा के देखो कैसा लग रहा है। अच्छा, मेरा भात ज़्यादा है क्या? हाँ। हाँ, मतलब भात बेसी ले लो। तो भाई की बोला था, बोल दो इतना भात खावे तो ऐसे। इमान बस। तो मुझे बोला था इतना भात खावे बोल के। भाई देख लो मार भात खाबे मुरुख साथ टेस्टी देखा था। तो मार भातटा मुरुख साथ लगा था। मुरुख खाती हमने दियो जन पूरा गरमा जाए देखा था। कोई भाई गरमाए सो भाई गरमा जाए पूरा। तो बहुत स्वाद मुरुख खाली are मुरुख भात ले ही। Are भाई तो और मानो मार भात আর আলু চোখা বানাকে খাইতে পারালে বহুত স্বাদ লাগেলা। তো মোর ভিডিওটা যদি ভাল লাগে হলে like comment subscribe করবা আর যে যে নতুন আহেন সাবস্ক্রাইব कर देবা আর শেয়ার कर देবা পারলে। Bye bye. Bye bye.